সতেজ টিভি, সুন্দরের জয়গানে আপনাকে স্বাগত। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। সাব অকল, আল্লাহর নবী হুকুম করছইন, তুমরা বেশি বেশি করি লা ইলাহা ইল্লাল্লাহ জিকির পড়ো। নবীজি হুকুম করছইন। কালিমা তৈয়বার প্রথম এই অংশ এত গুরুত্বপূর্ণ। নবীজি ফরমাইন, "মান ক্বালা লা ইলাহা ইল্লাল্লাহ ফাদাখালাল জান্নাহ।" নবীজি আরো জানাইন, জি, মুশরিকিনে মক্কারে সম্বোধন করিয়া আল্লাহর নবী কইছলা, "কুলু লা ইলাহা ইল্লাল্লাহ তুফলিহুন।" তুমরা খালি কও লা ইলাহা ইল্লাল্লাহ, কইলেই দুনিয়া এবং আখিরাতর লাভবান অইযিবায়। সুবহানাল্লাহ। সুতরাং জিকির খালি পীর সাব অকলে করবা। নবীজি উম্মতে মুহাম্মদীরে হিকাইয়া দিছইন, আমরা হক্কল উম্মতরে হিকাইয়া দিছইন। হুজুরে ফরমাইন, তাইন আফজল জিকিরের মধ্যে লা ইলাহা ইল্লাল্লাহরে শামিল করছইন। জি, লা ইলাহা ইল্লাল্লাহ, যার অর্থ নাই কোনো মাবুদ আমার দিলো, শুধুমাত্র আল্লাহ, শুধুমাত্র আল্লাহ। ও যারারে সম্বোধন করি কইছলা, "কুলু লা ইলাহা ইল্লাল্লাহ", এরার দিলের মাঝে শত শত দেবতা আছে, শত শত দেবতা দিলো। দিলো আল্লাহর জাগা অইতো। এর লাগি দয়াল আল্লাহ অউ দিল থাকিয়া সব রকমের যতটা দিলো বুরাই আছে, সব ফালাই লওয়াইছইন। এরপরে ইল্লাল্লাহ, তখন অউ দিলের মাঝে শুধুমাত্র আল্লাহ। শাইরে কইরা, "তব জারু বেলা, তব জারু বেলা নারুবীরা, নারুসি বসরায়ে ইল্লাল্লাহ।" যত সময় পর্যন্ত লা ইলাহার ঝাড়ু দিয়া আমি আমার অন্তররে ক্লিন না করছি, এত সময় পর্যন্ত ইল্লাল্লাহর ঘরে পৌঁছতাম পারতাম নায়, আল্লাহর জাগা আমার দিলের মাঝে অইতো নায়। আমরার দিলো কুনু এলা নাই, আল্লাহ ছাড়া কেউ কুনু মাবুদ দিলো আছে নি আমরার? নাই। তাইলে আমরা কেনে কইতাম? জি, আমরা এর লাগি কইমু, যদিও আল্লাহ ছাড়া কুনু এলা আমার দিলো নাই, কিন্তু আছে ওই সমস্ত জিনিস, যেই সমস্ত জিনিসে আমার দিলো আল্লাহর জাগা হইতে বাধা দেয়। হিংসা আছে, নিন্দা আছে, গৌরব আছে, গরিমা আছে, লিপ্সা আছে, লালচ আছে। যেই সমস্ত রিপুগুলায় আমারে আল্লাহর পথে চলতে বাধা দেয়, ওই সব কিছুরে আমি লা ইলার ঝাড়ু দিয়া আমি দিল থাকি ফালাইরাম। ওই নিয়তে আমরা জুরে জুরে কই, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ وعلى آله وأصحابه وسلم. লা ইলার ঝাড়ু দিয়া আমি যখন আমার দিলরে পরিষ্কার করলাম, তখন আমার নিয়ত, আমার দিলের মধ্যে শুধুমাত্র আল্লাহ। এই নিয়ত করতাম পারমু তো? শুধুমাত্র আল্লাহ আমার দিলে। ওই নিয়তে তার বাংলার আরবিটা হইল ইল্লাল্লাহ। ইল্লাল্লাহ কইলে আমরা মনে করতাম আমার দিলো আল্লাহ। ওই নিয়তে জুরে সুরে আমরা কই, ইল্লাল্লাহ, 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 لا إله إلا الله محمد رسول الله. لا إله إلا الله محمد رسول الله. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. يا ربي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. بھیجائے رب میرے درود اور سلام، برگزیدہ نبی پر اپنے مدام۔